น้องคะ กราบสวัสดีพี่น้องสุผู้สุคนนะคะ มื้อนี้สิมาบอกว่าแพรวพราวเป็นคนที่บ่เชื่อเลยเรื่องสิ่งศักดิ์สิทธิ์ เรื่องสายมูเตลูอะไร คือเป็นคนที่บ่เชื่อในเรื่องแบบนี้ แต่พอได้มาบวชอยู่ที่วัดด่านพระอินทร์ที่จังหวัดมุกดาหารนะคะ กับพระอาจารย์พลนะคะ ก็ได้มากราบมาไหว้สิ่งศักดิ์สิทธิ์ แล้วก็มีหยังดลจิตดลใจให้แพรวพราวได้มีบุญสัมพันธ์กับย่าบัวทองนะคะ ซึ่งเพิ่นเป็นคนที่ เพิ่นเป็นนาคที่มักน้ำหอม เจ้าของก็เลยว่ามีโลชั่นน้ำหอม ซึ่งเฮาก็เฮ็ดแบรนด์สินค้าอยู่แล้วเนาะ บัดทีนี้ก็เลยบอกกับปู่ว่าจะเอาโลชั่นมาให้เพิ่นเจิม โลชั่นน้ำหอมมาให้ย่าบัวทองเจิมให้ พอดีช่วงนี้หนูจัดโปรโมชั่นวันเกิด ก็เลยจัดโปร มื้อนี้คิดว่าถ้าผู้ใดเบิ่งคลิปนี้ สาธุเด้อ ถ้าผู้ใดมีบุญสัมพันธ์กันอีหลี สิได้มีบุญได้มาสร้างบารมี สร้างองค์ย่านำกัน ขอให้พี่น้องได้รับโชคจากธูป ซึ่งธูปมื้อคืนพระอาจารย์ได้สวดให้แล้ว ธูปนี่ แม่นจ้ะ นี่ธูป หนูจะหย่อนลงกล่อง หย่อนลงกล่องแบบนี้ อ่ะ เจ๊ยอดถือไป สองหลอดนะคะ หนึ่งแถมหนึ่ง 390 หนึ่งหลอด 399 แต่วันนี้ซื้อหนึ่งหลอดแถมหนึ่งหลอดในราคาเพียง 390 บาท หนึ่งแถมหนึ่ง รวมส่ง บวกค่าส่งแค่ 19 บาท นี่คือหนึ่งแถมหนึ่งในราคา 390 บาท และทุกกล่อง ข้อยสิหย่อนธูป ธูปซึ่งพระอาจารย์สวดให้แล้ว สวดให้เบิด เขาเอิ้นว่าหยัง ทุกดอก หนึ่งดอกเนี่ย กล่องละหนึ่งดอก สวดเบิดแล้วนะคะ ถ้าผู้ใดมีบุญสัมพันธ์กันอีหลี ขอให้ได้กลับมาสร้าง ขอให้ร่ำให้รวย ให้ถืกหวยรวยเบอร์ ถืกรางวัลที่หนึ่งนะคะ ถ้าเขามีบุญสัมพันธ์กัน เพราะฉะนั้นคือกล่องนี้เป็นกล่องบุญ เรียกว่ากล่องบุญ 390 บาทนะคะ จะมีธูปทุกดอก เดี๋ยวจะห่อบับเบิ้ลให้พร้อม เดี๋ยวกันแตกกันหยังพร้อม แบบนี้นะคะ เซตนี้ และจะแถมธูปหนึ่งดอกแบบนี้ ไปในกล่องนี้ทุกๆกล่องนะคะ ทุกๆกล่องเลย แพรวเชื่อว่าเฮาต้องมีบุญสัมพันธ์กัน แบบนี้นะคะ และก็หย่อนลงกล่องแบบนี้ นี่เลย แบบนี้สอง หนึ่งแถมหนึ่ง แล้วก็หย่อนธูปลงแบบนี้ สาธุ ถ้าผู้ใดอยากร่วมบุญ หรือว่าถ้ามีบารมี หรือว่าถ้ามีบุญสัมพันธ์ต่อกันอีหลีนะคะ กล่องนี้คือกล่องบุญ 390 บาท ให้พิมพ์รหัส บ ใบไม้ 390 บ ใบไม้ 390 นะคะ ข้อยก็บ่เคยเชื่อเรื่องแบบนี้ แต่ว่าหนูเห็นแล้ว เห็นกับตา แล้วก็มาสัมผัสด้วยตัวเองนะคะ ถ้าผู้ใดมีบุญสัมพันธ์กัน ขอให้มาสร้างองค์